南无莲池海会佛菩萨，南无莲池海会佛菩萨，南无莲池海会佛菩萨。佛说阿弥陀经，姚庭三藏法师鸠摩罗什译。如是我闻。一时，佛在舍卫国，其树几孤独园，与大比丘僧1250人聚，皆是大阿罗汉，众所知事。长老舍利弗、摩诃目犍连、摩诃迦摄、摩诃迦旃延、摩诃俱迟罗、离婆多、周利盘陀伽、难陀、阿难陀、罗侯罗、交梵波提、宾头卢婆罗堕、迦留陀夷、摩诃杰宾罗、薄居罗、阿耨娄陀、如是等诸大弟子，并诸菩萨摩诃萨、文殊师利法王子、阿逸多菩萨、前陀诃提菩萨、常精进菩萨，与如是等诸大菩萨及释提桓因等，无量诸天大众聚。尔时，佛告长老舍利弗：从事西方，过100,000,000佛土，有世界名曰极乐，其土有佛，号阿弥陀，今现在说法。舍利弗：彼土何故名为极乐？其国众生无有众苦，但受诸乐，故名极乐。又舍利弗：极乐国土七重栏榫、七重罗网、七重行树，皆是四宝，周匝围绕，是故彼国名为极乐。又舍利弗：极乐国土有七宝池、八功德水，充满其中，池底垂以金沙布地，四边皆道金银、琉璃、玻璃合成，上有楼阁，亦以金银、琉璃、玻璃、砗磲、赤珠、玛瑙而严饰之。池中莲花大如车轮，青色青光、黄色黄光、赤色赤光、白色白光，微妙相结。舍利弗：极乐国土成就如是功德庄严。又舍利弗：彼佛国土常作天月，黄金为地，昼夜六时，遇天曼陀罗花，其土众生常以清淡，各以一格，城中妙花，供养他方100,000,000佛，即以时时还到本国，梵寺经行。舍利弗：极乐国土成就如是功德庄严。复次舍利弗：彼国常有种种奇妙杂色之鸟，白鹤、孔雀、鹦鹉、舍利、嘉陵频伽、共命之鸟，是诸众鸟昼夜六时出合雅音，其音演唱五根、五力、七菩提分、八圣道分、如是等法，其土众生闻是音已，皆悉念佛、念法、念僧。舍利弗：如勿为此鸟时时罪报所生，所以者何？彼佛国土无三恶道。舍利弗：其佛国土尚无三恶道之名，何况有时？是诸众鸟皆是阿弥陀佛欲令法音宣流变化所作。舍利弗：彼佛国土微风吹动珠宝行树，及宝罗网出微妙音，譬如百千种乐同时具作，闻是音者，自然皆生念佛、念法、念僧之心。舍利弗：其佛国土成就如是功德庄严。舍利弗：
于如意云何？彼佛何故号阿弥陀？舍利弗，彼佛光明无量，照十方国，无所障碍，是故号为阿弥陀。又舍利弗，彼佛寿命及其人民无量无边阿僧祇劫，故名阿弥陀。舍利弗，阿弥陀佛成佛以来，于今时节，有舍利弗，彼佛有无量无边声闻弟子，即阿罗汉，非是算数之所能知。诸菩萨众，亦复如是。舍利弗，彼佛国土成就如是功德庄严。又舍利弗，极乐国土众生生者，皆是阿毗耙致，其中多有一生补处，其数甚多，非是算数所能知之，但可以无量无边阿僧祇说。舍利弗，众生闻者，应当发愿，愿生彼国。所以者何？得与如是诸上善人聚会一处。舍利弗，不可以少善根、福德、因缘，得生彼国。舍利弗，若有善男子、善女人，闻说阿弥陀佛，执持名号，若一日，若二日，若三日，若四日，若五日，若六日，若七日，一心不乱，其人临命终时，阿弥陀佛与诸圣众现在其前，世人终时心不颠倒，即得往生阿弥陀佛极乐国土。舍利弗，我见势力故说此言，若有众生闻是说者，应当发愿生彼国土。舍利弗，如我听者，赞叹阿弥陀佛不可思议功德之力。东方亦有阿处毗佛、须弥相佛、达须弥佛、须弥光佛、妙音佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说诚实言，汝等众生当信是称赞不可思议功德，一切诸佛所呼念经。舍利弗，南方世界有日月灯佛、明文光佛、达焰坚佛、须弥灯佛、无量精进佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说诚实言，汝等众生当信是称赞不可思议功德，一切诸佛所护念经。舍利弗，西方世界有无量寿佛、无量相佛、无量床佛、大光佛、大明佛、宝相佛、净光佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说诚实言，汝等众生当信是称赞不可思议功德，一切诸佛所呼念经。舍利弗，北方世界有焰坚佛、最胜音佛、南举佛、日生佛、网明佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说诚实言，汝等众生当信是称赞不可思议功德，一切诸佛所护念经。舍利弗，下方世界有狮子佛、明文佛、明光佛、达摩佛、法床佛、持法佛，如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说诚实言，汝等众生当信是称赞不可思议功德，
一切诸佛娑呼念经，舍利弗，上方世界有梵音佛、宿王佛、香上佛、香光佛、大焰尖佛、杂色宝华延伸佛、梭罗树王佛、宝花德佛、兼一切异佛、如须弥山佛、如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说诚实言：汝等众生当信是称赞不可思议功德，一切诸佛娑呼念经。舍利弗，于汝意云何？何故名为一切诸佛娑呼念经？舍利弗，若有善男子、善女人，闻是经受持者，即闻诸佛名者，是诸善男子、善女人，皆为一切诸佛之所护念，皆得不退转于阿耨多罗三藐三菩提。是故舍利弗，汝等皆当信受我语及诸佛所说。舍利弗，若有人已发愿、今发愿、当发愿欲生阿弥陀佛国者，是诸人等皆得不退转于阿耨多罗三藐三菩提。于彼国土若已生、若今生、若当生，是故舍利弗，诸善男子、善女人，若有信者应当发愿生彼国土。舍利弗，如我今者称赞诸佛不可思议功德，彼诸佛等亦称赞我不可思议功德，而作是言：释迦牟尼佛能为圣难稀有之事，能于娑婆国土五浊恶世劫浊、见浊、烦恼浊、众生浊、命浊中得阿耨多罗三藐三菩提，为诸众生说是一切世间难信之法。舍利弗，当知我于五浊恶世行此难事，得阿耨多罗三藐三菩提，为一切世间说此难信之法，是为甚难。佛说此经已，舍利弗及诸比丘、一切世间天人、阿修罗等闻佛所说，欢喜信受，作礼而去，拔一切业障根本，得生净土陀罗尼。南无阿弥多婆夜多陀切多夜多滴夜陀阿弥利都婆毗阿弥利多契丹婆毗阿弥利多毗迦兰帝阿弥利多毗迦兰多伽弥腻伽伽奴只多伽利娑婆诃。南无阿弥多婆夜多陀切多夜多滴夜陀阿弥利都婆毗阿弥利多契丹婆毗阿弥利多毗迦兰帝阿弥利多毗迦兰多伽弥腻伽伽奴只多伽利娑婆诃。南无阿弥多婆夜多陀切多夜多滴夜陀阿弥利都婆毗阿弥利多契丹婆毗阿弥利多毗迦兰帝阿弥利多毗迦兰多伽弥腻伽伽奴只多伽利娑婆诃。发愿记：愿生西方净土中，九品莲花为父母，花开见佛悟无生，不退菩萨为伴侣。